여러분 도저히 안 되겠습니다. 저희 집에 강아지도 있고 아이도 있다 보니까 강아지는 자꾸 미끄러지니까 걱정이고 아이는 뛰어다니다 보니까 층간소음도 걱정되고 그래서 찾다 보니 나온 바로 이 제품 층간소음 방지도 되면서 미끄럼 방지까지 되는 플러버에서 제조한 울트렉스 러버 타일입니다. 혼자서도 편하게 셀프 시공이 가능하다고 해서 한번 해보겠습니다. Hours later. 처음엔 걱정을 좀 했는데 대략적으로 걸린 시간을 계산해보니까 제가 처음 셀프 시공을 해서 그런지 거실과 안방, 복도까지 순수하게 타일을 까는 시간은 대략 3-4시간 정도 걸린 것 같네요. 이야, 바닥 보세요. 기가 막히지 않습니까? 울트렉스 러버 타일을 직접 시공해봤는데 시공 방법과 왜 필요한지에 대해서 설명을 좀 해드릴게요. 먼저 바닥 타일을 해야만 하는 이유에 대해서 설명해 드릴게요. 아이들이 있는 집이라면 무조건 1순위로 걱정하는 문제죠. 바로 층간소음. 아파트 거주 중이신 분들은 아이들 뿐만 아니라 쿵쿵 걸어다니는 소음으로 인해 신경 쓰이거든요. 그래서 플러버 울트렉스 러버 타일로 소음을 방지할 수 있는데요. 소음 방지 타일인데 너무 얇은 거 아니에요? 하시는 분들 계실 텐데요. 아이들이 실제로 뛰어다니고 쿵쿵 걸어다니는 중량 충격음은 매트를 1개를 깔던 4개를 깔던 소음 방지 효과가 똑같다 이 말이죠. 바로 중량 충격음은 벽체 진동으로 전달되기 때문에 건축 단계에서 잡지 않으면 충격음을 방지하기 거의 불가능하다는 말입니다. 그래서 플러버는 생각합니다. 그리고는 층간소음을 막는 재료로는 밀도가 높은 재료를 써야 한다는 결론을 내리고 가정용에서도 사용이 가능한 러버 타일을 만들죠. 그것이 바로 울트렉스 러버 타일입니다. 쉽게 수치로 이야기 드리자면 시중에 있는 소음 저감 매트의 발포 매트 밀도는 약 100kg per 세제곱미터인데 울트렉스 러버 타일 밀도는 약 1500kg per 세제곱미터로 일반 매트리스의 15배 정도 차이가 난다고 하니까 수치만 봐도 소음에 관한 문제는 울트렉스 러버 타일이 압도적이죠. 제가 시공한 제품은 약 3.5T의 두께이지만 표면에는 스크래치나 찍힘 방지에 좋은 PP 필름을 입혀 우수한 내마모성을 가지게 했고 중간에는 천연고무와 합성고무를 섞어 내구성도 뛰어나며 우수한 난연 성능 또한 가지고 있으며 하단부에서는 충격을 흡수해 소음을 최소화시키는 구조라는 말이죠. 보시다시피 얇은 두께감으로도 충분히 만족하는 제품이고 셀프 시공이 가능한 타일이다 보니 기존처럼 매트에 발이 걸리거나 매트 사이로 들어간 먼지들 청소할 일도 없을 뿐더러 로봇 청소기가 걸릴 일은 없다고 보시면 됩니다. 그리고 또 한 가지, 미끄러지면 안 되잖아요. 저 역시 강아지와 함께 생활하다 보니까 바닥에 미끄럼 방지용 매트를 깔아놨었단 말이죠. 울트렉스 러버 타일은 표면에 PP 필름을 코팅하고 미끄럼 방지를 위해 샌드 질감까지 구현한 고무 타일입니다. 그렇기 때문에 반려견들이 안전하고 편안하게 다닐 수 있어서 좋고 반려견뿐만 아니라 아이부터 연세가 많으신 어르신들도 안전한 보행이 가능하다 이 말이죠. 그런데 간혹 물어보시는 분들 있으신데 그래도 좀 더 미끄럼 방지에 특화된 타일은 없나요? 라고 찾으시는 분들이 있으실 텐데요. 당연히 있습니다. 바로 울트렉스 러버 타일 컨버트입니다. 울트렉스 러버 타일 컨버트는 쿠션감을 강화하고 하단부에 엠보를 추가해 소음 방지뿐만 아니라 미끄럼 방지에 특화된 타일이라고 볼 수 있습니다. 반려동물과 함께 하시는 분들 중에 쓸개골이 안 좋다거나 관절이 안 좋은 상태인 경우 사용하시면 아주 좋고요. 미끄러움에 취약 지역인 화장실 앞이라든지 주방 같은 곳 이렇게 물기가 있는 곳에 사용하시면 좋습니다. 다만
일반 울트렉스 매트보다 쿠션감을 위해 두께감이 있다 보니 두 가지 타일 타입 중에 필요성에 맞게 선택해서 사용하시면 되겠습니다. 전체적인 인테리어와 밸런스를 원하시면 울트렉스 러버 타일을 추천드리고요. 나는 좀 더 안전에만 집중하고 싶다라고 생각되신다면 울트렉스 러버 타일 컨버트를 추천드립니다. 다시 본론으로 넘어와서 소음 관련 그리고 미끄럼 방지에 대해 설명을 드렸는데 내 마모성과 내구성을 설명드려야겠죠. 쉽게 말하자면 찍히고 긁히고 부서지고 얼마나 튼튼하냐 이 말인데 울트렉스 러버 타일입니다. 고무가 깨지나요? 웬만큼 긁히고 찍혀봐야 복원력이 있으니 걱정 없고 그래도 걱정될까봐 표면에 스크래치와 찍힘 방지에 강하다는 PP 필름을 표면에 입혔다 말이죠. 기존에는 뭐가 묻으면 지워지지도 않고 의자만 놔둬도 자국이 복원이 안 돼서 좀 보기가 싫었는데 울트렉스 러버 타일은 이물질 묻어도 그냥 닦아내면 되고 찍힘이나 눌림 자국 발생 안 해서 좋고 거기에다 울트렉스는 건강까지 신경을 쓴 완벽한 타일인데 우리가 흔히들 아는 가정용에서 사용하는 장판이나 데코 타일은 PVC 재질을 사용하는데요. PVC 재질은 생활 속 유해 물질이라고 불리고요. 요즘 새 아파트 바닥 보면 강마루, 강화마루 사용하는데 보통 MDF 재질이라는 말이죠. 포름 알데히드, 즉 발암 물질에 노출될 수 있다는 말입니다. 울트렉스는 천연 고무 베이스에 PP 필름을 표면 코팅을 했기 때문에 PP 재질 자체가 국제환경단체인 그린피스가 인정한 가장 안전한 플라스틱입니다. 그렇기 때문에 우리의 일상에서 사용하기에 가장 친환경적인 타일이라고 보시면 됩니다. 거기에다 표면 PP 필름은 여름철에는 표면에 냉기가 있어 시원하고 겨울철 난방 시 바닥에 고무 전체가 데워져 난방 효과가 오래 지속되기 때문에 사계절의 강점을 가지고 있는 타일이라고 보시면 되겠습니다. 그리고 가장 중요하다고 볼 수 있는 부분이죠. 바로 가격대. 여러분 셀프 시공 하시려는 이유 비용 절감 아닙니까? 전문가들 불러서 타일 시공하자니 너무 비용이 부담이 되니까 내가 직접 좋은 타일을 골라서 셀프 시공을 하는 건데 울트렉스 러버 타일은 모든 조건을 갖춘 최상급의 고무 타일인데 셀프 시공까지 가능하니까 너무 만족도가 높을 수밖에 없다 이거죠. 가정용으로 이번에 출시되다 보니까 그냥 타일을 깔기만 하면 됩니다. 물론 바닥재 본드를 사용하거나 타일 간 양면 테이프를 부착을 해서 좀 더 튼튼하게 시공도 가능하지만 저는 테이프나 본드 사용하지 않고 그냥 깔았습니다. 저는 바닥 셀프 시공을 처음 해봤어요. 그런데도 틈새도 없고 시간도 많이 들지 않고 완료했단 말이죠. 이 말이 뭐냐면 누구나 쉽고 편하게 셀프 시공이 가능한 타일이다 이 말이죠. 자 여러분 프리미어 인테리어 기능성 바닥재 울트렉스 러버 타일 제가 직접 시공해보고 말씀드립니다만 정말 만족감이 높습니다. 집안 인테리어 업된 건 당연하고요. 걸을 때마다 샌드 질감도 너무 좋고 안정성, 층간소음 걱정 모두 해결되다 보니까 이래서 타일은 좋은 제품을 써야 하는구나 다시 한번 느낍니다. 오늘 소개는 여기까지고요. 울트렉스 러버 타일 꼭 기억하시고 다음에도 좋은 제품으로 찾아뵙겠습니다.